ปาดโธ่ มันเดินทางมาฮอดวันที่ 24 แล้วบ่พี่น้อง คือสามารถเฮ็ดมาได้ปานนี้วะ รู้สึกว่าพุงก็สิยุบแล้วเด้นั่น สงสัยสิจ่อยแล้วล่ะ คิดว่านั่น ลมก็วอยๆ โอ้ย อย่าฟ้าวปิวเด้อ บ่ได้จ่อยขนาดนั้นดอก คงสิบ่ถึงขั้นปิวดอกติ บ่มีผู้ใดท้วงก็ท้วงเจ้าของเองก็ได้ตั๊วเนาะ ท้วงเพื่อเป็นกำลังใจให้เจ้าของ ให้มีกำลังใจเฮ็ดต่อไป พุ้นเด้ บักหล้าเด้ก็มาว่าอยู่ อีแม่จ่อยลงหลายแล้วติเนาะ เออ แม่ก็ว่าจั่งซั้นล่ะเนาะลูกเนาะ เว้าก็เว้านำหมูนำหมานำลมนำแล้งไปจั่งซั้นล่ะ พอม่มมื้อม่มเว็น เว้าแล้วก็ไป บัดนี้ออกแล่นคือเก่า มื้อนี้ก็เอา 18 รอบเนาะ 900 เมตรคือเก่านั่นล่ะ ซุมื้อนี้ก็เพิ่มเวลาแล้วเด้อค่ะ จากแต่กี้ก็เริ่มที่ 20 นาที 30 นาที ซุมื้อนี้ก็เป็นประมาณ 40 นาทีแล้ว เอาแล่นลงไป แล่นลงไป แล่นให้มันครบ บ่มีผู้ใดแล่นนำก็แล่นผู้เดียวนั่นล่ะ มื้อนี้ก็ย้านบ่ได้กินข้าวซั้นแหล้ว พากันมานั่งให้กำลังใจแม่ เอานั่ง พากันนั่งเข้ากล้อง แต่ว่าหั้นนั่งเบิ่งซื่อๆดอก บ่แล่นนำก็บ่เป็นหยัง ว่าแต่มาซ่อยกันทำมาหากิน ฮู้จักเฮ็ดเพื่อแม่แหน่เป็นหยัง แต่แม่ยังเฮ็ดเพื่อลูกๆเลย ซุมื้อนี้แม่ลงมานอนห้องข้างล่างเด้ เพื่อมานอนนำลูกซุมื้อ ย้านลูกๆหนาว ลูกๆก็ต้องเฮ็ดเพื่อแม่คือกันตั๊ว เห็นบ่ บัดทีนี้ก็มานั่งเฝ้าแม่ อู้ นั่งจ้องหน้าจ้องตา นั่นเทิงบักหล้าเทิงอีหล้านั่นล่ะ เออ มานั่งดมหน้ากัน เอา ผู้หนึ่งก็เกาหมัดควัดหมัด โอ้ย จั่งแม่นเนาะสู เอามาโชว์ความสามารถคือแม่นั่นแหล้ว แต่กี้คือเฮ็ดนำอยู่วะ นอนขึ้นตีลังกายกขาขึ้นเฮ็ดคือแม่นั่นตั๊ว แต่กี้คือเคยเฮ็ดนำอยู่ ซุมื้อนี้เป็นหยังคือคร้านแท้ลูก บักหล้าคิดว่ามันเมื่อยแม่นบ่ แล้วก็นั่งงงว่าอีแม่เฮ็ดเพื่ออีหยังวะ